여러분 안녕하세요. 車のウインカーって韓国語でなんて言うか知ってますか？韓国語の単語を本とかアプリで結構覚えてるのに、いざ話そうとしたら簡単な表現さえ出てこないことありませんか？私は本当にめっちゃあります。なので私が思ってる最高の言語学習法は、周りの状況やものをその言語で言ってみる習慣を身につけることです。今日は私が朝仕事向かってる時に車の中で出会うシーンを韓国語で表現してみたいと思います。画面を見ながら一緒に韓国をドライブする気分で勉強してみましょう。それでは始めます。차문을 열어요. 시동을 걸어요. 빠르고 쓰기 편한 아틀란 지도입니다. 사이드 미러를 펴요. 안전을 위해 전좌석 안전벨트를 착용해 주십시오. 출발해요. 문이 잠겼어요. 깜빡이를 켜요. 우회전을 해요. 또 깜빡이를 켜요. 좌회전을 해요. 주차 정상기가 있어요. 차단봉이 올라가요. 오르막길이에요. 하품을 해요. 과속 방지턱이 있어요. 방지턱을 넘어요. 깜빡이를 켜고 우회전을 해요. 빨간불이에요. 차를 멈추고 기다려요. 초록불이에요. 차선을 바꿔요. 직진을 해요. 또 차선을 바꿔요. 좌회전 차선이에요. 신호를 기다려요. 신호가 바뀌었어요. 좌회전을 해요. 오늘 날씨가 너무 좋아요. 하늘이 맑아요. 직진을 해요. 皆さんどうでしたか？また車が会社についてないので、また次の動画で続いていろんな表現をご紹介いたします。動画がお気に入りでしたら、ぜひチャンネル登録といいねお願いします。また別の場面での韓国語の表現が知りたい方はコメントで教えてくださいね。それでは次の動画でまたお会いしましょう。最後まで見てくれたあなた、誠にありがとうございます。그럼 다음 영상에서 만나요. 안녕.